హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై యూట్యూబ్ ఛానల్. ప్లంబింగ్ లైన్ అలాగే ఎలక్ట్రికల్ లైన్ మార్కింగ్ ఎలా వేయాలో ముందు వీడియోలో నేర్చుకున్నాం కదా. అయితే ఈ వీడియోలో ఆ వేసిన మార్కింగ్ పరంగా సిపివిసి అలాగే ఎలక్ట్రికల్ వర్క్ ఎలా చేయాలి, ఎలా ఏంటనేది, మెజర్మెంట్స్ ఏంటనేది ఈ వీడియోలో క్లియర్గా చెప్పడం జరుగుతుంది. దయచేసి ఈ వీడియో చివరి వరకు చూసి మన ఛానల్ని ఎవరైతే కొత్తగా చూస్తున్నారో సబ్స్క్రైబ్ చేసి అలాగే సపోర్ట్ చేయండి. చూస్తున్నారు కదా, ఇది ఏంటంటే ఇంచి సిపివిసి లైన్ ఫ్రెండ్స్. ఇది 4కి 7 సైజు, బాత్రూమ్ సైజు. అయితే చాలామందికి ఒక డౌట్ రావచ్చు, ఏంటంటే ఇదేదైతే ప్లంబింగ్ అయితే చేస్తున్నామో ఇదే స్ట్రాటజీతో వాళ్ళ ఇంట్లో కూడా చేయొచ్చు అని డౌట్ రావచ్చు. నేనైతే 100% చెప్పగలను, చేయొచ్చు. ఎందుకంటే బాత్రూమ్ సైజ్ మారొచ్చు కానీ ప్లంబింగ్ వర్క్ అనేది మారదు. కాబట్టి ఇదే స్ట్రాటజీ అనేది ఫాలో అవుతే ఈజీగా మీ ఇంట్లో మీరే ప్లంబింగ్ అనేది చేసుకోవచ్చు. ప్రతి ఒక్కరూ నేర్చుకునే ప్రయత్నం చేద్దాం. ఇప్పుడు వర్క్లోకి వెళ్దాం. మీరు చూస్తున్నారు కదా, ఆ పాయింట్ వచ్చేసి వాషింగ్ మిషన్ పాయింట్. అది కస్టమర్ ఏమన్నారంటే బాత్రూంలోనే వాషింగ్ మిషన్ పాయింట్ పెట్టమన్నారు. అయితే బాత్రూమ్ కొద్దిగా పెద్దది కాబట్టి దాంట్లోనే పెట్టడం జరిగింది, స్పేస్ ఉంది కాబట్టి. మీరు కూడా బాత్రూంలో పెట్టుకోవచ్చు, లేదన్నా బయట కూడా బయట స్పేస్ లేదో ఉంటే బాత్రూంలో పెట్టుకోవచ్చు. కస్టమర్ రిక్వైర్మెంట్ ఏంటంటే నాకు గ్రేజర్ కావాలి, అలాగే ఒక షవర్ కావాలి, అలాగే వాషింగ్ మిషన్ పాయింట్ కావాలని చెప్పారు. దానికి తగ్గట్టుగా మేము ఒక గ్రేజర్కు, అలాగే షవర్కు, అలాగే వాషింగ్ మిషన్ పాయింట్లు అనేవి పెట్టడం జరిగింది. ఈ వీడియోలో మీరు ఏం నేర్చుకుంటారంటే బాత్రూంలో సిపివిసి లైన్లు అనేవి ఎలా వేయాలి, ఎంత హైట్లో వేయాలి ఏంటనేది డీటెయిల్గా అనేది ఈ వీడియోలో చెప్పడం జరుగుతుంది. దయచేసి ఈ వీడియో ఎక్కడ స్కిప్ చేయకుండా పూర్తిగా చూసే ప్రయత్నం చేయండి. ఇప్పుడు మీరు చూస్తుంది అక్కడ పైపులు అనేవి పైకి ఎందుకు పెట్టామంటే గ్రేజర్లో ఒకటి ఇన్ను ఒకటి అవుట్ ఉంటుంది కదా. దాంట్లో ఇప్పుడు పెట్టిన పైప్ అనేది హైట్లో అది ఇన్పుట్ ఫ్రెండ్స్, అంటే గ్రేజర్లోకి వెళ్ళే వాటరు. అలాగే ఇంకో పైప్ ఉంటుంది, అది పెట్టి చూపిస్తాను, అది అవుట్లెట్. మీకు వీడియోలో చివరిలో డీటెయిల్గా ఎక్స్ప్లెయిన్ చేస్తాను. అయితే మన ఛానల్లో ఏమేమి చేస్తామంటే వర్క్లో ఎలక్ట్రికల్ లైను, ప్లంబింగ్ లైను, అలాగే వెల్డింగ్ వర్క్ చేస్తాము. అలాగే ఏమైనా కొత్తగా తయారు చేయాలన్నా, కొత్తగా మన వెరైటీగా ఏదైనా చేయాలన్నా సరే మన ఛానల్లో చేయడం జరుగుతుంది. ఎవరైతే మన ఛానల్ని సబ్స్క్రైబ్ చేసి ఫాలో అవుతారో మీలో ప్రతి ఒక్కరికి ఒక ఐడియా అనేది, ఒక చిన్న ప్లానింగ్ అనేది ఇవ్వడం జరుగుతుంది. అది దేని పర్పస్ అయినా సరే, ఇంక్లూడింగ్ టైల్స్ కానివ్వండి, సిమెంట్ వర్క్ కానివ్వండి, ఒక మేస్త్రి వర్క్ కానివ్వండి, ఏదైనా సరే మీకు ప్లానింగ్ అనేది ఇవ్వడం జరుగుతుంది. అలాగే మీరు ఒక కొత్తగా ఇల్లు కన్స్ట్రక్షన్ జరుగుతుందంటే దానికి తగ్గట్టుగా ఏమైనా ప్లానింగ్ ఇవ్వమన్నా సరే మన వీడియోలో ఎక్స్ప్లెయిన్ చేయడం అనేది, రానున్న వీడియోలో ఎక్స్ప్లెయిన్ చేయడం అనేది జరుగుతుంది. హౌ టు కన్స్ట్రక్షన్ బిల్డింగ్, ఇంటి నిర్మాణం పునాదుల నుండి పైన స్లాబ్, పాలిషులు, ఫినిషింగ్, టైల్స్, పెయింట్ల వరకు, సీలింగ్ వరకు డీటెయిల్గా రానున్న వీడియోలో డీటెయిల్గా చెప్పడం జరుగుతుంది. అలాగే మన ఛానల్ని లైక్ చేసి సబ్స్క్రైబ్ చేయండి దయచేసి. అయితే ఇప్పుడు ఏంటంటే చాలామందికి డౌట్ రావచ్చు, షవర్ కంట్రోల్ని చాలామంది ఏం చేస్తున్నారంటే, అంటే కొత్తగా నేర్చుకునే వాళ్ళు కానివ్వండి, కొత్తగా మనకి ఎవరైతే ఇప్పుడు ప్లంబర్లు అయితే కానివ్వండి, లేదంటే ఇంటి యజమానులు ఎవరైనా కొత్తగా నేర్చుకునే వాళ్ళు ఏం చేస్తున్నారంటే, ఇక్కడ పెద్ద మిస్టేక్ ఏంటంటే షవర్ కంట్రోల్ ఉంటుంది ఫ్రెండ్స్. ఆ షవర్ కంట్రోల్ని తిప్పి బాణం గుర్తు అనేది కిందకి పెట్టేసి ఏదో విధంగా వాల్ అనేది ఎటువైపు వెళ్ళా వాటర్ వచ్చేస్తుంది కదా అని పెట్టడం జరిగింది. ఒక ఇంట్లో అయితే రిపేర్ అలాగే చేసాము, వాటర్ అనేది స్లోగా రావడం జరిగింది. అందుకనే మీకు షవర్ కంట్రోల్ కూడా ఏ పొజిషన్లో పెట్టాలి, ఎంత హైట్లో పెట్టాలి అనేది కూడా ఈ వీడియోలో డీటెయిల్గా ఎక్స్ప్లెయిన్ చేయడమే జరుగుతుంది. అయితే మన ఛానల్ యొక్క ప్రత్యేకత ఏంటంటే, ముఖ్యంగా ప్రతి ఒక్కరూ వర్క్ అనేది నేర్చుకోవాలి. ఎందుకంటే ఒక ట్యాప్ ఇరిగిపోయింది అనుకోండి, మీ ఇంట్లో ఒక సపోజ్ బాత్రూంలో ఒక ట్యాప్ ఇరిగిపోయింది అనుకోండి, మీరు వెంటనే ప్లంబర్కో లేకపోతే ఎవరికో వేరే వాళ్ళకి ఫోన్ చేయడము, ఒకరి మీద డిపెండ్ అవ్వడము జరుగుతుంది. అవునా కదా ఫ్రెండ్స్? కామెంట్ రూపంలో తెలియజేయండి. అప్పుడు మీకంటూ కొంత నాలెడ్జ్ అనేది ఉంటే
మీరే ఆ ట్యాప్ మార్చుకోవడం కానీ, లేకపోతే ఆ వర్క్ ఏదైనా ఉంటే చిన్న చిన్న వర్క్లు మీరే చేసుకోవడం కానీ జరుగుతుంది. అలాగే రానున్న వీడియోలో ఎలక్ట్రికల్ వర్క్ కానీ, అలాగే ప్లంబర్లో చిన్న చిన్న ట్రిక్స్ అండ్ టిప్స్ అనేవి డీటెయిల్గా మీకు చెప్పడం జరుగుతుంది. ఒక ట్యాప్ ఇరిగిపోతే ఎలా రిమూవ్ చేయాలి, ఓకేనా, ట్యాప్లో వాటర్ స్లోగా వస్తే ఏం చేయాలి అనేది రానున్న వీడియోలో అప్లోడ్ చేయడం జరుగుతుంది. దానికి అలా జరగాలంటే మీ సపోర్ట్ అనేది ఖచ్చితంగా కావాలి. దయచేసి ఈ వీడియోను చివరి వరకు చూడండి. డీటెయిల్గా మీకు అనేవి ఎక్స్ప్లెనేషన్ అయితే చేయడం జరుగుతుంది. ఇప్పుడు మనం పెట్టింది అక్కడ ఏదైతే ఇప్పుడు మనము అక్కడ హ్యామరింగ్ చేస్తున్నామో ఆ ఏరియా మొత్తం ఒక ట్రయాంగిల్ షేప్లో షవర్ కంట్రోలు, అలాగే నార్మల్ ట్యాపు, అలాగే హీట్ వాటర్ అంటే గ్రీజర్ నుండి వచ్చే కనెక్షన్ అనేవి అదొక జంక్షన్ బాక్స్లా ట్రయాంగిల్ షేప్లో ఉంటుంది. చాలామందికి డౌట్ రావచ్చు వాల్ మిక్సర్ వేయచ్చు కదా అని. అయితే ఇక్కడ డీటెయిల్గా జాగ్రత్తగా వినండి ఫ్రెండ్స్. వాల్ మిక్సర్కి మనం ప్లేసే పాయింట్కి డిఫరెంట్ ఏంటంటే మనకి 2 ట్యాప్స్ ఒక వాల్ అనేది షవర్ కంట్రోల్ అనేది వస్తుంది. అయితే ఈ వాల్ మిక్సర్ ఏంటంటే కొద్ది రోజుల తర్వాత దానికి వాచర్లని రకరకాల బుస్సులని రావడంతో కొద్ది రోజుల తర్వాత లీకేజ్ అయ్యే ప్రాబ్లం, వాటర్ అనేది రాకుండా అయ్యే ప్రాబ్లమ్స్ అయితే వస్తున్నాయి. చాలా వరకు రిపేర్ చేయడం అయితే జరిగింది. అందువల్ల ఆ వాల్ మిక్సర్ అనేవి చాలా వరకు అవాయిడ్ చేశాము. ఈ విధంగా చేయడం వల్ల ఏంటంటే లైఫ్లో ఎప్పుడైనా సరే అసలు లీకేజ్ కానీ లేక వాటర్ రాదు అనే సమస్య అనేది ఏర్పడదు. దానివల్ల ఇక్కడ మనకి వాల్ మిక్సర్ ఏదైతే షేప్లో ఉంటుందో అదే షేప్లో 2 ట్యాపులు, అదే ఒక హీట్ వాటర్, ఒక నార్మల్ వాటరు, ఇంకోటి షవర్ కంట్రోల్ ట్రయాంగిల్ షేప్లో పెట్టడం అయితే జరిగింది. మీరు వీడియో చివరిలో చూస్తే మీకే అర్థమవుతుంది. మీరు కూడా మీ ఇంటి దగ్గర మీరు వర్క్ చేసినా సరే, ప్లంబర్ వర్క్ చేసినా సరే ఈ ప్లానింగ్ అనేది కొద్దిగా చెప్పి ఈ స్ట్రాటజీ అనేది ఫాలో అయితే చాలా నీట్గా లుక్గా ఉంటుంది. ఎట్ ఏ టైం అంటే ఒకేసారి హీట్ వాటరు, కూల్ వాటర్ 2 అనేవి బకెట్లో మనం పర్ఫెక్ట్గా ఓపెన్ చేస్తే పడేటట్లుగా ఇక్కడ సైజ్ అనేది పెట్టడం జరిగింది. అది సైజ్ ఎంత అంటే ఇక్కడ మనకి ఏదైతే బ్రాస్ ఎల్బో పెడుతున్నామో బ్రాస్ ఎల్బో నుండి అక్కడ సెంటర్ పాయింట్ షవర్ కంట్రోల్ టీకి 3 ఇంచెస్ గ్యాప్ అనేది పెట్టడం జరిగింది. ఇటు 3 ఇంచెస్, అటు హీట్ వాటర్ 3 ఇంచెస్, టోటల్గా 6 ఇంచెస్, 3 ఇంచ్ 6 ఇంచెస్ అనేది పెట్టడం జరిగింది. ఖచ్చితంగా మనకి 6 ఇంచ్ అంటే బకెట్ ఆల్మోస్ట్ మనకి 1 ఫీట్ కన్నా ఎక్కువ ఉంటుంది కాబట్టి 6 ఇంచ్లో వాటర్ అనేది కరెక్ట్గా ఫిల్ అవుతుంది. ఓకేనా. చాలామంది ఏం చేస్తారంటే హీట్ వాటరు ఎక్కడైతే మన గ్రేజర్ పాయింట్ పెడతామో అక్కడ ఒక ట్యాప్ పెట్టడం, అక్కడ ట్యాప్ పెట్టి ఇక్కడ తీసుకురాకుండా పెట్టడం జరుగుతుంది. మన హీట్ వాటర్ కావాలంటే అక్కడ పట్టి మళ్ళీ అక్కడి నుండి ఇక్కడ వరకు తీసుకొచ్చి కూల్ వాటర్ వేయాలంటే ఇక్కడ తీసుకురావాల్సి వస్తుంది. అలాంటి సమస్య లేకుండా వాల్ మిక్సర్ ఏదైతే విధంగా ఉందో అదే విధంగా ఇక్కడ మనం అనేది చేయడం జరుగుతుంది. చూసారు కదా ఫ్రెండ్స్, ఇక్కడ షవర్ కంట్రోల్ అనేది బాణం గుర్తు పైకి వచ్చేటట్లు చూసుకోవాలి. మెయిన్ పాయింట్ ఫ్రెండ్స్, ఇది వచ్చేసి మిస్టేక్ చేయొద్దు దయచేసి. షవర్ కంట్రోల్లో ఆ బాణం గుర్తు అనేది పైకి రావాలి. అది ఏ కంపెనీ అయినా సరే, ఏ సైజ్ అయినా సరే. మనం ఇప్పుడు వేసింది 3/4 ఫ్రెండ్స్. మనం ఇప్పుడు వేసిన సైజ్ అనేది 3/4. మీరు ఒకవేళ ఇంచ్ యూజ్ చేసినా సరే దాంట్లో కూడా బాణం గుర్తు ఉంటుంది. అది ఏ కంపెనీ అయినా సరే పైకి వచ్చేటట్లుగా చూసుకునే ప్రయత్నం చేయండి దయచేసి. అది రివర్స్లో వేస్తే మాత్రం వాటర్ అనేది స్లోగా రావడం అయితే జరుగుతుంది. ఓకేనా. అక్కడ వచ్చి ఇంకో మిస్టేక్ ఏంటంటే జాగ్రత్తగా వినండి ఫ్రెండ్స్. అక్కడ ఏదైతే మనకు సీలింగ్ ఉందో అంటే స్లాబ్ ఉందో స్లాబ్ నుండి మినిమం షవర్ అనేది ఒక 3 ఇంచెస్ గ్యాప్ మినిమం అనేది ఉండాలి. అది మీ యొక్క బాత్రూమ్ బట్టి ఉంటుంది. బాత్రూమ్ ఎక్కువ డౌన్ అయిందనేసి మీరు షవర్ అనేది పైన బ్రాస్ వాల్ ఏదైతే పెడతామో బ్రాస్ ఎల్బో షవర్ ఎల్బో అనేది పైకి సీలింగ్ టచ్ చేసేస్తే తర్వాత మనకి ఈ షవర్ అనేది ఫిట్ అవ్వడం చాలా కష్టం ఫ్రెండ్స్. అందుకే దయచేసి స్లాబ్ నుంచి మినిమం 2 ఇంచెస్ లేదా 3 ఇంచెస్ 2-3 ఇంచెస్ మినిమం 2 ఇంచెస్ అనేది గ్యాప్ పెట్టుకుంటే మనకి తర్వాత టైల్స్ అని అయిన తర్వాత అక్కడ ఏదైతే ట్యాప్ అనేది ఫిట్ చేస్తామో చాలా ఈజీగా ఫిట్ అవుతుంది ఫ్రెండ్స్. అయితే ఇక్కడ మీరు చూస్తున్నారు కదా, ఇక్కడ మనకి గ్రీజర్ లైన్ అనేది వేయడం జరిగింది ఫ్రెండ్స్. ఈ గ్రీజర్ లైన్ కూడా ఎలా వేయాలని కూడా డీటెయిల్గా ఎక్స్ప్లెనేషన్స్ ఇస్తాను. గ్రీజర్ లైన్ వేసేటప్పుడు ముఖ్యంగా ఏంటంటే మీరు CPVCలో SWR11 అనే పైప్ అనేది యూజ్ చేయాలి. నోట్ చేసుకోండి, SWR11. ఈ 11 అనేది ఈ మార్క్ అనేది ఫుల్గా ఈ నేమ్స్ అనేవి ఏ పైపులు అయినా సరే రెడ్ కలర్లో ఉంటాయి. SWR11 ఫ్రెండ్స్. అయితే ఇప్పుడు చూసారు కదా, అది వచ్చి గ్రేజర్ లైను, అలాగే వాషింగ్ మిషన్ లైను, అలాగే హీట్ వాటర్ కూల్ వాటర్ అనేది 2 ట్యాప్స్ అనేవి పెట్టడం జరిగింది.
అలాగే ట్రయాంగిల్ షేప్లో చూసారు కదా ఫ్రెండ్స్, చివరిలో మీకు ఫోటో కూడా మెన్షన్ చేస్తాను. షవర్ దగ్గర వచ్చి పర్ఫెక్ట్ ట్రయాంగిల్ షేప్లో వాల్ మిక్సర్ ఏదైతే షేప్లో ఉందో ఆ షేప్లో అనేది పర్ఫెక్ట్గా పెట్టడం జరిగింది. మీకు చివరిలో అనేది నీట్గా ఎక్స్ప్లెయిన్ అయితే చేయడం జరుగుతుంది. ఇక్కడ మీరు చూస్తున్నారు కదా, చూడండి ఫ్రెండ్స్, ఇక్కడ వచ్చేసి ఇది వచ్చి కూల్ వాటర్ ఫ్రెండ్స్, నార్మల్ ట్యాంక్ నుండి వచ్చే, అది వచ్చి హీట్ వాటర్ ఫ్రెండ్స్, ఇది వచ్చి షవర్ కంట్రోల్ ఫ్రెండ్స్, అది వచ్చి షవర్ ఫ్రెండ్స్. చూసారు కదా, ఇక్కడ వచ్చి ఇక్కడ 2 పాయింట్స్ అనేవి హీట్ వాటర్కి అలాగే కూల్ వాటర్కి. ఇంకో ట్యాప్ వచ్చి వాషింగ్ మెషిన్ ఫ్రెండ్స్. చూస్తున్నారు కదా, ఎలా ఉందో లైక్ చేసి కామెంట్ చేయండి ఫ్రెండ్స్. దయచేసి మన ఛానల్ని సబ్స్క్రైబ్ చేసి సపోర్ట్ చేయగలరని ఆశిస్తున్నాను. అయితే ఇక్కడ ఎలక్ట్రికల్ లైన్ కూడా చూసారు కదా వేయడం జరిగింది. అయితే ఇక్కడ పాలిష్ అనేది జరుగుతుంది ఫ్రెండ్స్. పాలిష్ కూడా ఎలా చేయాలనేది కూడా చిన్న వీడియో తీయడం అనేది జరిగింది ఎట్ ఏ టైం. చూస్తున్నారు కదా ఫ్రెండ్స్, మీకు ఎటువంటి డౌట్స్ అనేవి ఉన్నా, ఏమైనా సందేహం ఉన్నా, మీరేమైనా చెప్పగలరన్నా దయచేసి కామెంట్ సెక్షన్లో తెలియజేయగలరని కోరుకుంటున్నాను. అయితే ఇప్పుడు చూస్తున్నారు కదా, పాలిషింగ్ అయితే అయ్యింది ఫ్రెండ్స్. పాలిష్ తర్వాత మన నెక్స్ట్ ఏంటంటే ట్యాప్ ఫిట్టింగ్ కూడా ఎలా చేయాలనేది మీకు డీటెయిల్గా చెప్పడం జరుగుతుంది. తదుపరి వీడియోలు మనం పర్ఫెక్ట్గా ముందుకు సాగాలంటే మీ సపోర్టు ఎంతగానో అవసరము. దయచేసి మన ఛానల్ని సబ్స్క్రైబ్ చేసి లైక్ చేసి బెల్ ఐకాన్ మీద క్లిక్ చేయండి ఫ్రెండ్స్. బెల్ ఐకాన్ క్లిక్ చేయడం వల్ల మనం ఏదైతే లేటెస్ట్గా వీడియోస్ పెడతామో మీ మొబైల్కి నోటిఫికేషన్ ద్వారా వస్తుంది. థ్యాంక్ యూ ఆల్ ఆఫ్ యూ.